আইছইন, কিতা ব্যাপার? কিতার লাগি খবর দিছো কও চাইন? অত জরুরি তলব? দূর খাইমারানি, ও হুনো বা সোনা, আমি আরো কইয়ার মনে তোরে বইছে কুদাত, ই আন্দাজর ডাক। জরুরি তলব করছি, দরকার আছে দেখিয়া তলব করছি। তো আইছো তু বালা, তে তোমার লাগান সায় সিজিলে ডাকস না। যে বাটে ডাকিছত, আমি আরো আসলাম বিড়ি একটান, খালি বিড়ির দরে আইছি, তুই আমারে ডাক দিছত, বিড়ি উড়ি ফালাইয়া আইছি বা সোনা। আচ্ছা, কিতার লাগি খবর করছো, জলদি কও, আমার আরো উড়াউড়ি আছে। ও হুনো, কিতার লাগি খবর করছি, খবর কিতার লাগি করছি, বুঝ পাইতরায় না। ছি, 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 ছি। ওউ যে খালি যেছা খানো ফুটকুতি বিটি দেও যে, ওটা আচ্ছা, কিতা কইতা এখন কও? কিতা কইতাম, কিতা কইতাম তোরে ক চাই? তোরে যে কুন দিন কইলাম বুলে আমার নাতিনে কু ঘরো জঙ্গাল লাগে, ইগুরে কিতা করতো? তুই নু কইলে তোর গেছে জামাই আছইন চার পাঁচগু। কই যে তোমার নাতিন বার করো দেখি। আচ্ছা, নাতিন দেখবে তে কিতা করতো তে কো, জামাই নু কইলে তোর গেছে আছলা চার পাঁচগু। আচ্ছা, হুনো, তোমার লাগি এগু দেখছিলাম, তুমি করতায় না নি? আমার বাজু বিজাইয়া তো, আমার বাজু এলকু না বে, নাতিনি কুনু বাজু যদি দেই না, তোর গাইত লাগাই না, তে আমি করলে মানে কিতা কইবা কো? আমার বাতান তো খালি, অইলে কিতা অইলো, আগে নাতিনরে দেওয়া লাগবো, বাদে আমার বাজুর চিন্তা। আরে কইয়ার তো, নাতিনরে বার করো দেখি। দেখবে রে বা সোনা, ও হুনো বা, ইগু কিতা নয়া দেখতে নি, কইগুরে দেখলে না নি, কত দেখলে, কত দেখলে আর কিতা দেখতে, ইগু আগর লাগান আছে, কিতার লাগি নাই। আর আমার মাত মাতিস না, কইলাম নু, নাতিনে যদি হুনে তে কিতা কইবো, ক চাই? কইবো, আমার বিয়ার লাগি মনে তাইরে উড়াউড়ি করি বিয়া দিলে, ইয়ার তাই বেটির বয়স কিতা কম অইছে নি কো, ঘরো রইয়া রইয়া জঙ্গাল লাগে, অগুতারে আগে সায় সিজিল করিয়া কুনু বাদে, বাদে আমার মাত কইলাম তো। আচ্ছা, আচ্ছা, তোমার বাদ মাইয়া কথা সব বাদ দেও। উবা করে রাখিতায় নি না বইতায়? আর কইলাম না তোমার নাতিনকু দেখাইতায়। ওই, বইছে তো, আয়, ওই আয়, ওই আয়, ওই আয়। বো। বো তে। আচ্ছা। কই নাতিনরে বার করো, দেখিলাই। এই নাতিন কানো গো? ও নাতিন। ওই আয়। ও না, দাদা, দাদা। ও। বিকানি যাইবো। ই কিতা কস? আমার ইগু বিকাইতাম কিতা কস? ইগু কিতা আমি বাজারো তুলতাম নি? না, সুন্দর, খুব সুন্দর, তোমার নাতিন সুন্দর। আল্লায় দিলাইছইন। আর আরেকখান কথা। আমারে যখন দায়িত্বখান দিলাইছো, আচ্ছা। তে ই বাইঙ্গনে যাতে না হুনে। ইগে যদি হুনে, তে কিন্তু বেজাল লাগাই দিবো। গু বড় কড়া। ও কিতা কস? বাইঙ্গনে অয়, অয়। আর কইও না, ইগু যে গাঁওয়েদি আটিয়া যায়, ও গাঁওর ফুয়াগুলিন্তর বিয়াও অয় না। হে, ই কিতা কস? আমি নু হুনাই দিছলাম এক বাটে বাটে। হে, বাইঙ্গনরে নু কই দিছলাম আগে, এক বাড়ি মারছলাম। হুনাই দিছো, হুনাই দিছো, অখন আর মাতিও না। হে? মাততাম না নি, বাদে নু বিয়া অইয়ারলে, বাদে হুনবো, হুনিয়া আরো আমারে মনে মনে খারাপ পাইবো। তার লগে এক সার সম্পর্ক আছে আমার। আচ্ছা, তা হোক না, এগুলোর কথা বাদ দেও, অখন আর কিছু পয়সা করি ইয়ে করি রাখিও। পয়সার লাগি চিন্তা করিস না। ও হুনো বা সোনা, পয়সার যদি টান পড়ে, তে আমার গরুয়াল বেচি ফালাই দিমু, গরুয়াল বেচি দিমু। ইতার লাগি চিন্তা করিস না। দাদা, বেটিগুর সুবিধার বেশি মনে অর না, বুঝছো নি? বেটিগুর ভাবসাব বেশি ভালা নায়। দূর, মানুষর সামনে ওটা মাতইন নি, মানুষর সামনে মাতইন নি, ইটা আমি বুঝ পাইমু, তোমারও তো ওটা বুঝা লাগতো নায়। আচ্ছা, এরে, তোমার রে হইয়ার। আরে, আরে, ওরে নাই, পয়সা রেডি করো, সুবে রেডি করো, অখন গরু বেচো নাইলে যেটা করো, আমার পয়সা রেডি রাখবো। আরে, আরে, ইয়ে যাতে বাইঙ্গনে যাতে শব্দে খবর না পায়। আচ্ছা রে বা, হুনতো নায়, যতখান হুনছে, হুনছে, না করছো তো আর কইতাম না, ইনো আর কিতা, ইনো আর কিতা। আচ্ছা, অখন আর বইয়ার না, যাই গিয়া। আমার মেলা কাম আছে। কাম করবা তে, আইয়ার লোক খালি তোমার আর একেবারে ঠেঙ্গে মাটি ছয় না, তুমি অত ছই ছই করো কি, বও না, গুয়া গুয়া এক টুকরা খাইয়া যাইবায়। না, গুয়া খাইবারও টাইম নাই, অখন ইয়ে দিলাও, কিছু পয়সা দিলাও, দোকান থাকি 32 টাকা খাইয়া দিবা। পয়সা উইসা এখন নাই রে, পয়সা ইটা বাদে বিয়া অওয়া টেঙ্গা আগে রেডি কর, ওইটা পয়সা এখন এলকু নাই আমার, তো আমি গরু বেচিলাই বেচিয়া দিমু, আমি জুইত করিয়া রাখমু পয়সা, তুই অবাজু জুইত কর আগে। আচ্ছা, আচ্ছা, যাই আর গিয়া। কইলাম চাও এখন দিবি। ওখানোর টাকাও আমার রাখবো। ওখানো হওয়ার থেকে লইমু। কইলাম চাও এখন দিবি, না, খাইলাম। আইজ আর চাও খাইয়ার না। আচ্ছা, আচ্ছা, তে যা। যা, ইতার লাগি না। মানুষর সামনে ওটা মাতইন নি, ও যে তুই যে মাত ওখান মাতিলে, ও চাই? আমার লাগছে ওটা লাগি কইছি, অখন তুমি যেটা ভালা বুঝো তা করো। লাগছে, আমিও তো জানি না নি, আমিও জানি বেটি ইগুর খাসলত বালা নায়, আর খাসলত বালা থাকতো কিলা কো, ও পুরানো জামাই তিনগু ছাড়ি দিছে, ছাড়িয়া এখন কিতা করতো, ও ব্যবসা ধরছে, ঘটকির ব্যবসা। আমারে তুমি মানুষ চিনাইতায় নি, আমি কিতা চিনি না নি বেটিরে? অইলে কিতা করবায়, কিতা করবায়, যদি সায় সিজিলে কইতায় পারতায় নায়, বাইঙ্গনে, বাইঙ্গনে কম ঠকিল নি আমারে, কম খাইল নি? কিরাইতে কিরাইতে আমারে আর রাখছে নি? দেখি না, ওগুরে দিয়া যদি বিয়া এখান যদি ঠেঙ্গাইতাম পারি, মোটামুটি বালা জাগা চাইয়া, তে তো বালা নায় নি কুনু। যাও, ঘরো যাও, ঘরো যাও, গিয়া চাও 31 দিও আমারে। মাততে মাততে গলা উলা হুকাইয়া আসি। চিন্তা করো, বিয়া তোমার আর সারা হেরান আমার। এ বাবা রে, অস্তে না, যা তো টেক্কা বেটা, টেক্কা। এই, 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 দেখইন, দেখইন, এই খাই মারাও নি, সিগনাল দিলে কিতা বুঝিয়া বে, সিগনাল দিলে কিতা বুঝিয়া, গাড়িত কে মনো দেখরা না নি, ছাতি দি ডান্ডা মারি মাথা নু ফাটাইলিমু। এ, টুকটুকর বাপ তে কিতা অইছে? হ্যাঁ? টুকটুক কিতা কিনিলাইছো না কিতা তুমি? এই খারাপ, আইয়া যেন আগে বলি আত দিয়া সিগনাল দিলাইলে, জানোস নি? রিজার্ভ লইছি, ওহো, তোমরা তো রিজার্ভ চিনো না, তুই তো রিজার্ভ, তোমরা কুনু রিজার্ভ চিনো না, তোমরা তো গেট গাড়ির ঘরে উঠি আর সিগনাল দিয়া। এরে, মুখ সামলাইয়া কথাবার্তা কও। সম্মান দিয়ার গতিকে যেমনে ইচ্ছা এমনে কথাবার্তা। আল্লাহ রে, তাইর আবার সম্মান বুঝিন, তাইর বুঝিন আবার সম্মান, তিন বিয়া আমি দেবাইলাম, কিবা আরো 500, আরো 500 এখান দেবাইলাম, কিতা কইবায়? তোর আবার সম্মান কিতা বে? তোর আবার সম্মান কিতা? কিতা মাত মাতো বা, কিতা মাত মাতো? যেমনে ইচ্ছা এমনে কথাবার্তা নি। এই বেড়ি, 150 টাকায় রিজার্ভ লইছি, ইখানে সিগনাল দিস না। আর তোর মুখ দেখে 150 নি? আমি 300 দিমু। এ চাচি উঠি যায়, চাচা লামি যাবা। তাই 300 দিবা। এই, এই, এই। লামি যাও। এই বেটা, তোর মা নি, তোর মা নি বেটা। 600 দিছি, 600 দিছি। ও, তে থাকো, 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 চাচা, আমি 700 দিমু, 700। তে চাচা, চাচা লামি যাও। 750 দিমু বেটা, 750 দিমু। চাচা, এ 750 দিবা তুমি? আচ্ছা, তে থাকো, থাকো। তে চাচি বাদ দেও গো, বাদ দিলাম। এই বেটা, আমি 900 দিমু, তেও খরাফ উপরে নামা। এই খরাফর দেখছত কিতা? খরাফর তুই দেখছত কিতা? ছাতি একবারে গটি সহকারে সারাটা পেটর ভিতরে থই দিমু নু। পেটর ভিতরে সমাই লিমু বে। এই 1000 দিছি বুত, সামনে যা, সামনে এগিয়ে যা। এই ড্রাইভার, ওগুরে লইয়া আগে দি যদি ফাও বাড়াইছস, তোর গাড়ি আমি ভাঙ্গিলিমু। ইয়া আল্লাহ রে বা চাচা, লামি যাও রে বা চাচা, দরবার লাগি গেছে তোমার। এই বেটা, দরবার করো, লামি, আমার টিপ আছে, আমি যাই আর বাবা, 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 লামি যাও রে বা চাচা। হ্যাঁ? লামি যাও, লামি যাও। মান সম্মানের ব্যাপার। আমার টিপ আছে না রে বা চাচা। হ্যাঁ? আমার টিপ আছে, দরবার করো। এরে লামাই দে, লামাই দে রে বা, ইয়া আল্লাহ, ইয়া আল্লাহ। টিপ আছে রে বা চাচা, আমি যাই আর কি রে বা। আমার টিপ আছে রে বা, আমি দুজন দরবার করো না। ও বেটা, করে লোক, ঠিক আছে, ও বেটা। খারাপ, খারাপ, শয়তান, শয়তান। তোরা দেখতে পারো না, কুত্তার মুখ দেখার সমান। আমার ফোনতে লাগাইছত, মথুরাবাদে বিয়া, আমার টাকা ফালাইছস নি তুই? চুপ! একদম চুপ। আমি মাতিয়ার না তে বেশি বেশি না নি। কিতা মাত মাতো? এই বাতাসি, এই বাতাসি, তোর কোন হুরু কালর দুশমন আমার লগে? কোন দুশমনি দুশমনি করলে আমার লগে এখন কছাই? ও যেন দুগু কসমা কসমা দুগু হুরুতা। বিয়া, নয়া বিয়া কররা, একটা আধা অত একটা তৈলে। ইতা কি দুষ করলা? এখন আমি না গেলে তার বিয়া হইতো না বে। কিতা? তুমি কসমা হুরুতারে দেওয়াইয়া বাল্য বিবাহ দেওয়াইরায়, না নি? দাঁড়াও, আমি অখন থানাত যাইমু, গিয়া তোমার নামে কেস করমু। না, বাল্য বিয়া না, ইখান অইলো গিয়া মনে করো, ঠিক আমি মানিয়ার না, ব্যাপারটা আমি মানিয়ার না, কারণ আমি তো সমাজর একজন সচেতন নাগরিক, আমি মানিয়ার না ও ব্যাপারটা আরে। অইছে, অইছে, জানা আছে তোমার বিষয়ে, হকলটাউ জানা আছে। তুমি কসমা হুরুতা হকলরে বিয়া দিয়া ইতার জীবনটা ধ্বংস করো। কই দিছি বে, তোমরা, তোরা তো 18 বছর আগে বিয়া দিলে, আমি তা করছি। আর এক কাম করে, দুইওকে মিউচুয়ালের মাধ্যমে চলে যাই না, মনে কর, 500 পাইলাম, 250 তুই, 250 আমি, দরবার বাদ দিয়া। না, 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 তোমার লগে সমঝোতা আমার কোনোদিনও হইতো না। কেনে জানো নি, হে? কেনে জানো নি? ও কুদ্দুসর বাড়ির কথা মনো আছে নি? কুদ্দুসর ফুরির বিয়া আমি ঠিক করছিলাম। তুমি কিতা করছো? ও জাগাত গিয়া ফাও হারাইয়া বিয়াখান নষ্ট করছো। আমার অতটা টেকা নষ্ট করছো। আমার কি লস করাইছো তুমি? এই বাতাসি, আমি তোর লগে দং তামশা একটু বেশি করি, বুঝছ না নি? থামা করছি বে, থামা। ইতা বিয়াত থামা করছি, ইতা বাদ দে, ইতা বাদ, যা অইবার অইছে, ইতা বাদ দিলা। এখন দুইওকে মিউচুয়াল, মিউচুয়াল, তুই তো পড়াশোনা করছস তা, মিউচুয়াল বুঝছস তুই। মনে করো, দুইজনে মিলি যাই, মিলিয়া যা, এগুলো রূপা বান্ধা আসিস না। এমন দুইজনে মিলি যাই, মিলিয়া, আর ও যা রুজি করমু, বাটাবাটি করলিমু, বাটাবাটি করলিমু, কোনো সমস্যা নাই আবার। দেখ, চিন্তা না করিয়া কিতা করতে। কিতা কইলে? আমি তো মিউচুয়াল বুঝি না নি। তোমার লগে জীবনেও মিউচুয়াল না। তোমার মতো বেইমান আছে নি? তোমার রক্তে রক্তে বেইমান মিশি আছে। এই রে হ্যাঁ, তে যা, তে যা, তুই ও গাঁওত পারলে এখন বিয়া করাইয়া দেখাইস। দেখাইস, আমার ভাই শালা ঘরে ঘরে বেটিন্তর লগে, বেটান্তর লগে, শালার লগে সম্পর্ক। এখানো বিয়া করাই যাবে না, বেকার জিন্দেগি কাটাইবে। যা, যা, যা। আমারে চ্যালেঞ্জ দিও না, তুমিও দেখো। এ যা, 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 আর যা, যা, তুমিও যাও, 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 হর, হর, হর। যাও। খাইলকুর, খাইলকুর ঘটক। হ্যাঁ? হাই রে, খাইলকুর ঘটক নি, আজকে আমারে চ্যালেঞ্জ দিলা। ই হামসাত, ই গাঁওত, ই ফরগরা তুই বিয়া করাইতে পারবি নি আমার ভালো। তুই জানোস নি? বুড়া জুয়ান এক নামে আমার চিনইন বাঙ্গইন, বাঙ্গইন, আর তাই বাতাসি। এই রে, শয়তান করা। ভালোবাসা বুঝা বলো না, সজনী গো। বিয়ে তো আমার হলো না সজনী। পয়সা দেওয়ার নামে নাম নাই, আর খালি বিয়া দিলাইতাম, বিয়া দিলাইতাম। পয়সা দিয়া যদি হইতো, তে আইতো। তুমারে তো আমি পাইয়ার না, আসলে আমি তুমারে বিয়া আমার যে বিয়ার বয়সটা পার অই যার, একটা মানষে খেয়াল করে না। অউ যে বাইঙ্গন চাচা, তোকে তোকে আমি প্রায় 15-16 হাজার টেকা দিয়া আছি। ও বাইঙ্গনটা নি? ওই, ওই। ইগে তো খাইবো, ওইগো তো পয়সা খাওড়াও। ইতা কিতা করো গো, আমার তো কামটা সাকসেস অইলো না এখন। এরে, তুমি হুনছি এই এলাকার মাঝে নামি দামি ঘটক, বুঝছো না নি, তুমি দয়া করি আমার পয়সা লাগে আর 5টা বেশি নেও, কি বলে আমার এই বছরর মধ্যে বিয়াটা করাইয়া দেও রে গো। আর চিন্তার কুনু বিষয় নাই, আমারে কইলিছো তো। চিন্তার কুনু বিষয় নাই, কিন্তু একটু পয়সা আর কি লাগবো। 100% কথা কইছো, পয়সা তো আমি দিতাম না, কারণ বিয়া করবো পয়সা তেমন কত অইতো পারে, পয়সা তুমার আজকু বিয়া করবে, আমারে তুমি কালকু পরকু নেবে, আমার কইনা বাড়ি দেখাই দিও, আমার কাছে সময় খুব কম। আচ্ছা, আচ্ছা, কুনু চিন্তার কুনু বিষয় নাই, আমি ইয়ে করমু। আর তুমি খালি পয়সাটা রাখিও, আর শব্দে যাতে বাইঙ্গনে না জানে, ইগো কিন্তু বড় বেজালি, ইগো ফট করি বেজাল লাগাই দিবো। ও কিতা কইলে, আমি তো বাইঙ্গন চাচা একটা পাতলা একটা ইঙ্গিত দিলাইছি, বুঝছো না নি? এখন তো টেকা নিয়া তো আমি আমারে যে বেটা তুলে রাখছে, আমি এখন টের পাইয়ার। তবে ঠিক আছে, আর আমি কইছি যে জাগাত, আমি সামনে দি তার লগে যোগাযোগটা বন্ধ করি দিমু। আচ্ছা, বুঝছি। অখন আর বাইঙ্গনরে ই কথা কওয়াত যাইও না। না, না, কইতাম না, কইতাম না। তুমি পয়সা খান ম্যানেজ করিয়া রাখিও। পয়সা? আচ্ছা, ঠিক আছে, ওই আমার বড় আশা দিছো, বুঝছো না? তুমি কিন্তু মিস করো না, কিন্তু অতি সত্বর আমার কইনা বেটি লাগবো, বুঝছো না? আমি কিন্তু আবার বাইরে যাওয়ার পরিকল্পনা। এই বেটা, বাইরে যখন যাইতে কি, তে বিয়া করিয়া কিতা করতে? কইনা বেটিগু কই থইয়া যাইবে, হে? আর ই বিয়া করতে ভালা কথা, আমার কাছে কইনা বেটিন তো মেলা আছে। অখান ক, তোর যৌতুক উতুক লাগবো কি না, ইখান ক। ও কিতা কইলা, যৌতুক? আজকাল কুনু ফুয়াইন্তে যৌতুক ছাড়া বিয়া করইন না, তবে হ্যাঁ, কইনা বেটিটা আমার কিন্তু সুন্দর, একটু সুদর্শন অইতে লাগবো, বুঝছো না নি? আমার সাথে ভালা অইতে লাগবো। আমার কিন্তু পরিবার আর কেউ নাই, যদি দেখাশোনা করতে লাগবো। আর যাইবার কথা যে করায়, আমার বাড়িত কেউ নাই রে গো, আমি কিতা করতাম? বলি আমি ও উড়িয়া রে, আমি ফ্লাইটে, বুঝছো না নি? আচ্ছা, তা চিন্তা করিও না, 15-20 হাজার টেকা রেডি রাখিও, 15-20 হাজার টেকা লাগবো। ও কিতা কইলা রে গো, 15-20 হাজার টেকা এটা বাড়ির দ্বারা নিবো, আমি তো দেবো লইয়া ঘুরি আনি, মাত্র তুমার কইনা দেখানি প্রস্তাবটা দিলাম, মাত্র তুমি দেখা অইয়া বাদে না টেকা দিতে। বিয়াও করতায়, আবার পয়সাও দেয় না, ইটা আবার কোন ধরনের? আমি তো টাকা তো টেকা লাগতো না নি। না, না, হি দিমু, দিতে গেলে দেওয়ার সময়টা আইতে লাগবো না। আমার কইনা তো দেখা না, আমার পছন্দ অইতে পারে না, ওই আর তো, টেকা রেডি করো। যাও। ও মাই গো মাই, আবার করে গো একটা গুণ বুঝছো না নি, বিয়া দেখার আগে টেকার আগে মাতাই হবে। টেকা তো অবশ্যই পাইবা, তুমি সময়টা দিতে লাগবো না নি আমারে। আচ্ছা, যাও, যাও, টেকা রেডি করো, আমি কইনা বেটি। আচ্ছা, টেকা রেডি আছে, টেকার চিন্তা তুমি চিন্তা করো না, খালি কইনা বেটা সুন্দর সুদর্শন দেখাইয়া দিও আমারে, বুঝছো নি কিতা করো? বললে গিয়া দেখতাম যে এগুলো তো বাদরে শুইয়া বড় আর হয়ে গেছে। এটা কিতা কইনা বেটি? ঠাকুরবাড়ির নাতিন উপরে দেখাই দিতাম। যা, যেটা বাটো আছে। 1.5 বছর দাম দিল না বেটিয়ে, 1.5 বছর দাম দেয় না। তাইর ফুড়ির ঠিক করলাম, দিল 500 টেকা গাড়ি ভাড়া। হ্যাঁ? যেমন কি আমারে কিনি লিছে। খালি বেটি গইয়া বিপদো ফালাই যায়, রানী বেটি আনা কিতা কইলাম না, আর কোন সমস্যা, কোন আর সমস্যা বিপদো ফালাই দিব। কেস দিলাইবা, কেস দিলাইবা, বিশ্বাস করা যায় না। হ্যাঁ? কইল কিতা? দে টেকার হুরুতা। ইটা মারে দে মতে গা। বা, বাইঙ্গন চাচা নি বা? সালাম করতে বেটা, সালাম। ও, পাউরি লিছি, আমি অনো এক দরবারো আছলাম, আচ্ছা, আলাইকুম সালাম, কও। ও চাচা, ও যে আসিরুন, ও তাই আমার গেছ তনে 5000 টেকা নিছে, বেটি এগু দেখাইছে, কালা লাম্বা, বুঝছো নি? ইগু আমার অইছে না। এখন তুমি এক কাম করো, তুমি আমারে এক বিয়া এখান করাইয়া দেও। দূর বেটা, ইগু আসিরুন না বেটা, ইগুর নাম অইলো বাতাসি, ইগুরে আমি বাতাসি, অরিজিনাল নাম অইলো আসিরুন, আমি ডাকি বাতাসি। ইগু বাতাসর লাখান চলে, ইগু জিন্নাত করে পড়ি যায়। আর ইগে যারে ছয়, ইগে কুত্তায় ছইলে লাগে না নি, ওখানে 17টা ইনজেকশন না কতটা। ইগে ছইলে 42-এ মাল কুলায় না, ইগু বড় বেতালা। কিতা কও চাচা, ইগে ছইলে 42টা ইনজেকশন লাগবো নি? 42 তো কম কইছি বেটা। পরের দিন ছইলে 42 লাগে, আগের দিন ছইলে তে 60-র নিচে উবাইতো না, ইনজেকশন সব নাভি বায় মারবো, বুঝছো নি? অত বাদ বেটি, অত বাদ। ইগু তিনখান বিয়া অইছে তো, ছাড়া বেটি, আমরা তো কই বেটা। আচ্ছা, বুঝছো নি? ইগুর মাত ছাড়ো, এখন পয়সা যত লাগে নিবা, আমারে বালা এক সুন্দর বেটি দেও। কইনা বেটিন তো আর তো আমার বর্তমানে 200-250 আছে, বুঝছো নি? এখন তোর ডৌলা, তুই ফুয়া সুন্দর, আল্লায় দিলাইছে তোরে সুন্দর, আল্লায় দিছইন তোরে সুন্দর ফুয়া। এখন মাত হুন, এ ফুড়ি এগু আছে, তোরা ফাত সমস্যা অইবো নি বেটা, এমনে সুন্দর। না বা, না, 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 ইতা বউত দেখাইছে, ইতা না। বালা অইতো, বালা অইতো, বালা অইতো। চৌধুরী বংশ অইতো। তুমি তো বেটা কৃষকর ফুয়া বেটা, খেত তো করো। অইলো, চাচা, অইলো, বালা এগু দিতায়। ভালা অইতো, আচ্ছা, ঠিক আছে। তে এক কাম করিও, তুমি হি খাই মারানিরে কইও না। না, এগুর লগে আর মাততাম না। ওই, এগুলা মাতিও না, এগু মাতিও না, দেখলে মাতিও না, তারা দিয়ে, এগু বেটিকে সইলে বেদা, বুঝছো নি? আমি দেখমু, তুমি চিন্তা করিও না দাদা, যেহেতু দায়িত্ব লইলিছি, যেহেতু দায়িত্ব যখন লইলিছি, পাইলিছো মনে করো, দুই তিনটা বউ আমি দেখাইমু, একটা মিস নাই তোমার অইবো। আচ্ছা, বুঝছো নি? আচ্ছা। তো বিয়ার বয়স অইছে নি, 18 পার অইছে নি, দেখ না, দুধর বাচ্চা দেখা যায়। চাচা, অউ এক মাত মাতিলায়, ভোট তো আমি 2 বছর তনে দিয়ার বা, বয়স কিতা একবারে কম নি? এ কিতা কস বেটা, 2 বছর তাই, ও হো, 2 বছর তাই বুঝছি, পঞ্চায়েত আর বিধানসভা একলগে লাইছত, না, পিছি উড়া, দেখা যার পিছি উড়া। ঠিক আছে, কইনা বেটি অইবো, 18 পাইলে কেস অই যায়, 60-60টা কেস অইছে, তাকু ভাই যেন, তাইন আর আমি একলগে 2 বছর জেল কাটছি, সমস্যা পাইলাই, ইটা বেটি হুরু তো, বাল্য বিবাহ ধরিলাই, তো আমরা বুঝি না। বুঝছো? আচ্ছা, ঠিক আছে, কইনা বেটি পাইবা, চিন্তা করিও না। চাচা, দায়িত্ব লইছি, দিমু, দিমু, দিমু। আচ্ছা, সময় নাই, টেকা পয়সা তুলা দেও, খরচ লাগবো, যাওয়া, বাইতে বাক্কা দূর, ইটা ফোনে তো করে ফুল সাইতে উঠি গেছে, বুঝছো না? অখনো দেওয়া লাগবো নি? ও, অখনো দেও, অখন। এখন আছে লগে তুরা। দূর বেটা, তুলা বা দেও। জ্বালা নাই, জ্বালা। রে বা, আমার এটিএম রে বা। এটিএম, এটিএম, আমি পারি নি, পাসওয়ার্ড জানি নি, ইটা জানি না। যা, কইনা বেটি পাইবে, আমি বাদে বা মানি ব্যাগে সকালে আনিস, বুঝছস নি? আমি যাই। আচ্ছা, যাও। এগুলো তো আমার কার্ড আছে, ফালাইও না। যাও রে, যাও। আজকালকার চেংরা ফুয়াইন, অতার লাগি বুলে ফুরিন দেখতায়। হাহ, একবার অই যায় লম্বা, তে বুলে অই যায় কালা। তারার যেন সুরত কিতা ইখান দেখে না তারা। তারার রাজকন্যা লাগে। এই তো কইলাম, কইতে কইতে মানলা না। এখন আমি আমার অউ ঘটকরে টেকা দিমু লাগলে আরো। তবে এখন আর আমি আমার পথ ধরা লাগবো, কইনাও আমি দেখমু। আর ইটা বাড়িত নে অইতো নায়। আমি আমার কিতা গো, মা ইয়াসিরুন। আমারে আর কুন্তা জানাইলে না, কিতা আমার খবর? কেনে, গত হাপ্তাত নু তোরে এগু ফুরি দেখাইলাম, হ্যাঁ? ইগু নু তখন কইলে চউখ হুরু। ইগু চউখ হুরু অইলে কিতা অইছে? ইগু তো সামান্য টেরা না আছিল। ইগুরে বিয়া করলে তো বালা মাল করি পাইলে নে। তখন না, আর কিতা হুনাইতাম তোরে? ওই, ওই, টেরা। ইগু আমার তনে দেখতে লাম্বা, কালা এর মাঝে। তে কিতা অইছে? বিয়া করলে তো লম্বা মশা পাইলে নে। ওই, আর আগে যে 5000 টেকা নিছলায়। 5000 টেকা? 5000 টেকায় তো দেখাইলাম কইন্যা এগু। ইগু তো আমার খাটছে না, এর লাগি তো আমি না করলাম। না খাটলে তো আরো দেও কিছু, আরো দেখাইমু। ও, তো কইন্যা খাটছে না, খালি তুমারে দেওয়াত থাকতাম নি? তে কিতা, পয়সা ছাড়া অই যিবো নি কাম? পয়লা আমারে এগু দেখাও, যুদি খাটে তে আমি পয়সা আরো কিছু দিমু। আগে দেও পয়সা, তারপরে দেখাইমু। বালা এগু দেখাও, দেখাইলে আমি এক লগেউ দিলাইমু, তুরা বেশিউ দিমু, আগে তনে বেশি দিমু এখন টেকা। পয়সা ছাড়া তো অইতো নায়, আমার যাওয়া আওয়ার খরচ আছে না নি? আচ্ছা, যাওয়া আওয়ার তুরা লাগলে নি ভাই। হাট বেটা, লাত মারি উড়াই ফালাই দিমু। কিতা মাত মাতস রে? 5000 টেকা দি তুই আমারে কিনিয়া রাখি দিছস নি? কত বড় বড় বেটাইন্তরে বিয়া করাইছি আমি। এমন কথা কইছে না। হর অন থাকিয়া। 5000 টেকা দিয়া তাইন আমারে কিনিয়া রাখি দিছইন না। হ্যাঁ, হ্যাঁ, তুমি দেখি ব্যবহার বাদ করিলায়। আগে তো ইলা মাত আছিল না। 5000 টেকা আমি দিছি কিলা আমি জানি। কত চাইবে নি না, লাত মারি উড়াই দিতাম। যাও, যাও, ইতা তুমি গেলে আরো বউত ঘটক আছে, আমি বাইঙ্গন মিয়ারে দি বিয়া করমু। যা, যা, যা তোর বাইঙ্গন মিয়ার কাছে। আমি তো ভাবছি তুই কে 50 নিব। নেক, তেবো নেক, তো বালা বেটি দিব। তুমার লাখান ইলা তুরা তুরা করি দিত না। যা। যাও। একটা মাছর কোনো ধরা মারে না দেখি, ইতা খায় না কিতা। ডেইলি ডেইলি খানি দিতে তো বেঙ্গার, অত দাম খানি তো। আর বড় মাছটা তো ধরা ধরা করতে দেখিও না। ও, মনে একটা মাছর দাম আছে। ও, কিছু ফোনা আছে, বুঝে আর অইলে এগুলো তো শীত লাগি মনে লুকাই লুকাই ওই থাকো। আর যদি বড় মাছ অকটা দুইটা পাই না, তে গই আমি কুলাইতাম কিলা? হায় রে হায়, তো দাম ফোনা, তা দুইটা ডেগ ফালাইলাম, একটা মাছর ফোনা, বড় ইটা দেখি না, ডেইলি ডেইলি খানি। আমি বাড়িত যদি এখন প্রোগ্রাম এখান লাগাই, তো রম পাই দিমু, কেজি 2 কেজি মাছ মনে হয় ফুরকিত নাই। যাও কেন, নসিব দেখি যাই, এবার আরো তো ফালাইছি। পাঁচ ছবার না গেলে মাছ বড় দেখি, চলো, ঠিক আছে। ওই বাপ না। তো ভাই নি বেটা? ও তো ভাই। কে বা? ও বা। ও। তাই বুঝে জানি। ও বেটা, তোরা তুকাই তুকাই, ও না, বাড়িত গিয়া শুনলাম তুই ফুরকির কাছে। কেনে বা, ও চাচা, তুমি আমারে তুকাইতায় কেনে? তুকাইলে তো রে বা আমি তুমারে তুকাইতাম, কারণ তো চড়ায় তো ধান খাইছে আমার। এই বেটা, সিলক মারিস না, সিলক মারিস না। শুনলাম তুই কিন্তু বিয়া এখান কররে। আমি তো আগে তোরে অত কইনা বাড়ি দেখাইলাম, তোর একটাও খাটলো না, কস ওগু খাল্লা ওগু। তুই একবার তোর বা চাস নি। এখন হুন, চাচায় এখন কইনা বেটিগু দেখছি, বুঝছস নি? এখন চাচার লগে মিল, চাচায় তোরে কইনা বেটি দেখাইতাম, তোরে বিয়া লইতাম, আর রাখতাম না তোরে। ও কিতা কও চাচা, বিয়ার ব্যাপারে কইনা তুকারানি, আমি রে বাড়িত বেশ আশা ছাড়ি দিছি, বুঝছো না নি? আর পয়সা কড়ি যেটা দিছলাম, ও চাচা, ইগুনা খাইলে লাগতো না, বাতি উতার কোনো দাবি দেবা নাই। তবে চাচা, আমি আর মনে করি বিয়া শাদি করতাম না, মনটা বুঝাই দিছি আমি। এই, তোরে মনে হয় খরাপে ফাইলছে, খরাপে ফাইলছে। হক কথা ক। বাতাসি লাগাল পাইছস নি তুই? না রে বা, ইতা কিতা কও চাচা, আমি তুমার একমাত্র ভাতিজা, বিয়াটা করলে তুমারে কইয়া করমু, ইতার লাগি না। তবে তুরা বুঝাবুঝিত আছি আর কি। কিতা বুঝা? কিতা বুঝতে তুই? ইতা বুঝতে না রে বা, ইতা আমার পারিবারিক কিছু সমস্যা আছে, বুঝছো না নি? এই বাতাসি, বাতাসি শয়তান, আমার ঘরো আইয়া হামাই গেছত শয়তান নি। কাল নাগিন আইয়া ঘরো ধ্বংস করতে চাইরে। কত বড় খরাপ, কত বড় শয়তান নি। এই, হুন, চাচারে না কইয়া বিয়ার নাম লইস না। বিয়ার নাম লইস না, বউ জাগাত রইব, অন্তস্থ কাটি ফালাই দিবি। হায় রে চাচা, ও তো আমার তাওয়াটা গরম করি দিলাইলা। আমি বিয়া করতাম, সমস্যা অউক আর অসুবিধা যেটা অউক না, আমার অইতো। ও চাচা, তুমার সমস্যা কিতা? তুমারে জানাইতে লাগবো, এমন কুনু কর্তব্য বা কথা আছে? বেটা, বাতাসিগু খরাপ বে, খরাপ। তাই যেলা আস্তা দুনিয়া ঘুরে ওলা কাগজ দিলাইব তোরে। আমার ভাতিজার বউ, আমার ভাত ধরে সালাম করো, আমার মান সম্মানর ব্যাপার আছে, বুঝছস নি? ও চাচা, ইতার মাত ফালাও রে বা, বুঝছো না? তুমি আমারে বিয়া দিতায় কইয়া কইয়া 1-2 মাস করি 6 মাস গিয়া 3টা বছর পার করি দিলা, অইলে আমার কপালো আর বেটিন জুটলা না, বুঝছো না নি? তে যাই হোক, আর তুমি যে করায় বাতাসি, ও বা, আমি তো আসিরুন ঘটকরে আমি দোষলাম, যাই হোক, একটা লেভেলের নিচে আমার, আশা করি বিয়াটা অনো আমার তীর মারবো। তবে যাই হোক চাচা, তুমি আর হেরান অইয়া লাভ নাই রে বা, বুঝছো না নি? বউত আশা দিছো, আর পয়সা দেখো না, খাইলাও আল্লাহ, আর কুনু দুখ নাই। অত ও আসিরুন ওগু বাতাসি, এই খরাপে ছইয়া আমারে কুত্তায় ছোয়া সমান করিলিছে, বুঝছস না নি? ইগে আমার জীবনটা অনিষ্ট, অতিষ্ঠ, মানে কিতা কইতে সবটা শেষ, আমারে জ্বালাই ফালাই দিছে। হুন, উজালা উলি ধান্দা করিস না, বাতাসিয়ে তোরে বালা কইনা বেটি দিতো নায়। বাতাসি যত বিল আছে তোর ঘরে, আমি তোরে ছাড়ি দিতাম না। তুই কানো বিয়া করস, কানো বিয়া করায় আর কানো বিয়া করস, ইখান আমি দেখমু, বুঝছস নি? যেতা কর তোর। ও বাবা রে, আমরা তো ই বাড়িরে আসিরুন নামে জানি, তুমি আর অখন লাগাইছো বাতাসি। যাই হোক, এই আসিরুনের ক্যারেক্টার সম্বন্ধে তুমার কিতা জানা আছে? এবার 2023-র ভিতরে তাই তো ভাইবারে বিয়া দিয়া ত্রিপুরা টাইমসর হেডলাইনো উঠবা আসিরুন ঘটক, বুঝছো নি চাচা? ইটা দা ভাতিজার গেছে দিও না। ও গাঁওত থাকো নি, বাগিয়া যাইবো। বাগিয়া যাইবো, তেউ মাফ পাইবায়। ঘটক কানো বাগিয়া যাইবো। তুমি তো কেউ পাইতায় না, পাইতায় না। চাচা গো, ঠিক আছে, মাতলাম না। খবিস গো, খরাপ। ও খাইছানি, মনে কো মানে খাইলা, ইগু মনে করলাম বুলে বেটিগুর জাত আছে, আচ্ছা, ইগে কিবা বেইমানি করতো না, পয়সা খাইলে দিব, কিবা দেখো নাতিনর বিয়া এখান অইছে, ঠেঙ্গাইয়া, হিগুরেও কুনু ঘর গাই যাইতো পারের না, আর আমারেও কুনতা করতো পারের না। আর নিজে বুড়া বেটা চিন্তা করো, কাম কাজ করতে করতে জান পানি পানি অইয়া আছে, খাই মারা উনি দিয়ে আইজ পাইলে এক সিদ্ধান্ত লইলিতাম। আইজ এক সিদ্ধান্ত লইলিতাম। কাকু আইনি, এক দরকার আছলো তুমার লগে। আমার লগে কিতা দরকার? আমি বউত জ্বালাত আছি রে ভাই, এখন আমারে কুনু কাম কাজ পাছিস না, আমি পারতাম নায়। এমনেও জানো আরাম নাই, আর ই আরাম অকলে আরো পয়সা উইসা খাইয়া একবারে মন উন চিত্তা করিলিছইন। দাদা, আমি আইলাম কিতার লাগি? তুমি তুমার বাদম আইয়া গফ তুলিলায়। আমার খান তো জিকাইতায়, কিতার লাগি আইলাম আমি? আচ্ছা, তে ক, ক কিতা? ও যে বাইঙ্গন ঘটক। ও বাইঙ্গন ঘটক। আর ও যে আসিরুন ঘটক। আসিরুন ঘটক। বাদর খান ক। ও তারা দিওগে, তুরা তুরা করি বাক্কা টেকা নিলায়, কিন্তু কেগু বেটি মিলাইয়া দিতে পারলা না। আর আমার তো আর বয়স কম অর নি, দেখরায় তো তুমি ইটা। আমার এমরা আর পয়সা দিবার জাগা পাইছো না তুমি। আমি কিতা কুন জ্বালাত আছি, ও তুরা আগে তোরে কইলাম বুলে, ইতায় পয়সা উইসা খাইয়া মাথা গরম করিলিছে। আমি তো ও দুই হারামর মাত মাতিয়ার। হে, হিগুর কিবা যেমন তেমন বাইঙ্গনিগু ঠকাঠকি করিয়া তার এক অভ্যাস সারা গাঁও নষ্ট করিলিছে। বেটিওগু মনো করলাম বুলে ইগু বেটিগুর জাত। হউ যে এরা বেটি যে ইগু ছাড়া যে, ও তার লাগি চিন্তা করতে নি। টাকু বাইর গেছ থাকি তোকে তোকে তিন চাইরবার পয়সা খাইলিছে। না, বেটি বালা আছলো, এর লাগি আমি কই দিলাই, ই বেটায় যখন অত ইয়ে করে। অত বালা বেটি যদি তো পয়সা খাইতো কি রে? হে? আমার বিয়াই কেন চাবি যাইয়া তুই উঠলাম বালা, আমি বেটা একলা, গরো কিলা রান্দা বালা করতাম, কইলাম এগু কইনা বেটি যদি কুটুমুটি ভাই কুনু কান্ন, নাতি না রে এগু ঠেঙ্গাইয়া তৈছে, ইগুরে নু ঘর গাইত লইতো পারেন না। দাদা, তুমি তো পরগনার মুরব্বি, আমার বিয়ার কাম নাই না নি, ও বাঙ্গনে আর ও আসিরুন ঘটকে যে টেকা নিছলা, অগুইনতা দিলাও, বাঙ্গনে নিছে প্রায় 10,000 টেকা অইবো, আর আসিরুন ঘটকে এক 5,000। অগুইনতা আমার লইয়া দিলাও, আমার বিয়ার আর কাম নাই। মাত্র নি, মাত্র 10,000 আর 5,000 নি, আমার গেছ থাকি 50,000 খাইছইন, 50,000। আচ্ছা, হেই, তুই আমারে কস, আমি লইয়া দিতাম, আমারে পয়সা দিতে সময় আমারে জিকাইছলে নি বুলে তারে পয়সা দিতাম নি? বউ বইটা করি হালা দিলাইছো ফটফট করি পয়সা। দাদা, তুমি পরগনার মুরব্বি, এর লাগি কইলাম তুমারে, তুমি মাতিলে ইগুন পয়সাগুন লওয়া যাইবো। ও হুনো, আমারে যে খাইয়া গান করিয়া তৈছইন, আমি আমার বাজু বড়াইতাম পারিয়ার না, তুমার এখান থাকি লইয়া দিতাম। আমারে, আমি কইলাম, আমারে বেটি দিল না, বালা বা। আমার নাতিনগুর বয়স কিতা কম নি, ওগু তারে তো কুনুবা বিয়া শাদি দিত না নি। কিগু কিবা হারাম সারা গাঁও নষ্ট করিলিল। ও বেটিগুর জাত ওগু চিন্তা করো যে সারা বেটি ওগুর কথা কইয়ার, আসিরুনর কথা, কত পয়সা খাইল। দুইওগে মিলিয়া টেকা 50,000 খাইছইন, ইতারে ভাই কইছো বালা কথা, আচ্ছা আমি যদি লাগাল পাই, তে আমি কইমু আর কি, কিচ্ছু করার, ভরসা করিও না আমার উপরে। আচ্ছা, দেখিও তবে তুমি আর কি, টেকা বাক্কা। ইখান 15,000 লইয়া বাক্কা কইতরা, আমার 50,000 খাইছইন, যাও। যাও, মাতিও না, উদালা বুন, মাথা উতা গরম এমনেউ। কিতা অইছে? ই কান্দা রান্দা করস কি? কিতা করতাম? তুমার লাগি তো আমি বুঝা অই গেছি, তাইলে বিয়া দিতা করে পাগল অই গেছো, আমারে খেদাইয়া দিলাইতায় বাড়ি থাকি। ই কিতা কয় বা শুনা? ও হুনো, বয়স কিতা তোর একেবারে কম অইলো নি? 35 বরস অইয়া আটছে, তোর বয়সী ফুরিন্তর বিয়া শাদি অইয়া তারার হুরুতা মুরুতা পাইয়া আটছইন নি? তুই কছাই, অত দিন যার খালি বুড়া অইতরে না নি, কুনু কদিন বাদে তোরে কুনুগে নিবো নি, কুনু কানো পারমু নি দিতাম? এখনকার ফুরিন্ত তো এমনেও দেরিতে বিয়া অয়, আর তুমি জামাই উমাই কিচ্ছু না দেখি আন্দু খানো দিলাইরায় বিয়া বেগুর মাতে, আর অখন আমি অতার লাগি তো চিন্তা করিয়ার, কানো গিয়া পড়িয়ার। ও হুনো, সারা চিন্তা তুমার থাকলে অইবো নি, আমি কিতার লাগি আমরা? আমি কিতা কই, এমনে এমনে কইয়ার নি? আমি তাই বেটিরে কইছি, বায় বুঝাইয়া কইছি, কইছি বুলি আমার একমাত্র নাতিন, বালা জাগা চাইয়া দিতো, পয়সাও দিলাম বাড়াইয়া। যেটা আইও রে, আইও। ঘরো যাও, ঘরো যাও, চা দুই জিনিস রেডি করিও, যাও, বাঙ্গুই আইছে। ইগুর সামনে পড়িও না, নিয়ত বালা না। এই বাঙ্গুই। আইও। সাথী তো, আচ্ছা, ঠিক আছে। গেছলাম তো পয়সা বাড়ি, ওটা উঠতে দিয়ে বাড়ি আমার। ওটা বেড়া ফাড়াইলে খুশা আইছে, ওরা তো পাইছি, সিনে রক্ত বার করলাম। মলম মলম আছে নি? এই তোর তো চুরামি খাসলত ইতা ছাড়তে পারছত না নি, কো, হে? অউ ঘরর পিছে দিয়া আর হবাদি বাল্লা বায়, ই বেড়ার উপরে দিয়া আইবার দরকার কিতা, কো চাইবা? সরকারে কত সুন্দর সুন্দর পথ বানাইয়া দিছে, পথ ঘাটে দি মানুষ আইতরা যাইতরা, তুই আবার পথে দিয়া আইতে, ইবার বেড়ার উপরে দিয়া আইতে কি আর খুশা খাইতে কি? মলম, আমার বাড়ি মলম নাই। মলম নাই নি, তে কিতা করবো, কিছু আজ ওই বাড়িতে দিলাম। আচ্ছা, হুনলাম, বড় দুঃখ পাইছি মনো মনো, মানে কলিজা ফাটি যার দুঃখে। হুনলাম বাতাস বুঝি নবায় আইলো, নাতিন বুঝি বিয়া দিলাইলায়। আমি বাঙ্গইনে তুমার 13খান বিয়া দেওয়াইলাম। এর বাদেও আমারে তুমি দেখলায় না, বাতাসিরে খবর কইলায়। তুমি ইনো মনর মাঝে আঘাত পাইয়া কিতা করতায়? তাই বেটির লাগি দুয়ার খুলা, তাই কিতা আইতো পারে না নি? তুমি যেলা আইতরায়, তাই ওলা আইছে, ওটা আইয়া ফাঁকাই উকাইয়া গো হুফ করিয়া গেছে। কইলাম গুয়া এক গাল খাইতো, গুয়াও খাইছে না, কয় বিড়ি একটান থাকলে দিতাম। বাদে আর বিড়ি ছাড়ি গেছে, এখন আমি মাততাম নি তুরা। মাততে, তো থামাই মাতো। যায় তো। মাত অইলো, ইগু খারাপ, ইগু খারাপ, ইগু জানো তো তিন বিয়া খারাপ বেটি, আস্তাই পরগনা দিন ইগু, বাতাসি, আমি বাতাসি নাম, ইগু নাম তো আসবির, হাসির। তো যাই হোক। আমি কিতা করতাম খারাপ দি আর বালা দি, এমরা তুমার মাতে বুঝা যার আমি মনে হয় উপরে হেঙ্গা করাত লাগি যে আর কি। আমার কাছে তো লাগে ওখান বা, আমার কাছে ওখান লাগে, না, রাঙ্গই দিয়া তুমি ইগু বাবা কিতার লাগি? তুতা খান সাবুত করিলাও, তুতা সাবুত করিলাও, বুঝছো নি? তাই বেটি আইতো না নি, আমার বাড়ি মানুষ আইতরা, কত মানুষ আইতরা, তে আমি না করতাম নি, তুমি এখন আইছো, আমি তুমারে অন্য কইতাম নি, বুলে না আইও না। আইও না কইতাম নি, আইছে ভাগাইয়া গেছে, ও তো গেছে আর কি, আমি কিতা করতাম? না, আমার তো সন্দেহ, আমার সন্দেহ আইছে, আমার দৃঢ় সন্দেহ আইছে। কিতা একটা বেড়া যায়, যাই হোক, যা করার করলিছো, ভুল এগু মানুষ করলিছো, মনে করো ভুল এগু করলিছো, বাদ দিলাম। জামাই এগু পাইছি বড় সুন্দর, নাতিন ওগুরে অনো লইতাম। আর আমি কথা দিলাইছি মনে করো। এ, নাতিনর বিয়া, না রে, নাতিনর বিয়া একবার দিতাম নায়। মাত্র 35 বরস অইছে নাতিনর, আরো এক 5 বরস বাদে 40র দুন মারলে চিন্তা করমু। ইতাও যে বাতাসি বুতাসির মাত যেটা হুনছো, ইতা হুদা, ইতা হুদা তোরে কেগে কান মন্ত্র দিছে রে, আমরা দুইওগুর সায় সম্পর্কর মাঝে কেগে বেড়া লাগাইতো, বুঝছত নি? ইতা হুদা। হুদা লাউল ডাকু ভাই, মিছা খান মাতে না রে বা, মুরব্বি মানুষ, বুঝছো নি? মনো দুঃখ পাইছে। কইলা বাতাসির লগে, বাতাসিয়ে কানো মাতিয়া দিছে নাতিন। কও। মিছা মাতিও না, আমার ইতা বেইমানি ভালা লাগে না। ও, হুনো বা, শুনা, তুই আমারে কিতা কস? হে? মিছা মিছা মাতা কস কিতা? আমি কইয়ার তো তাই বেটি আইছে, মাত এখান মাতিছে, তুমরার তো কাম অতা না নি, যে ঘরো গেলায় ফট্টা দি অগুর ফুড়ি আছে নি, নাতি আছে নি, ফুয়া আছে নি, খালি বিয়া ফাল লইয়া মাত তুমরার। তাই বেটিও তো ওলা মাতিছে, কইছে আমারে দামান্দ এগু আছে কানো বালা। এরে, এরে, কাকু ভাই, আমি তুমার বালা চাইতো। কুনুদিন খারাপ করছি নি? আমি কিলা বুঝাইতাম যে তুমি আমার বালা চাও? দেখ, দেখ, বউ, তুমি দেখ, না, না, তোর 1 মিনিট বইতাম না, 1 মিনিট বইতাম না। গুসা করিস না, গুসা করিস না, ইতা জ্বালায় জ্বলিয়া মাতিয়ার। অউ যে দুধর গাইগু বেচিয়া তোরে পয়সা দিলাম, আমারে যে বিয়া এখান করাইবে কইয়া। আইজ 3 বরস থাকি আটাইতরে, সারা গাইর পয়সা তোর তলে গেল আমার। দুনিয়ার কুনু মানষে 13খান বিয়া করে নি। আমি জানি এখান এখান করি, 13খান তুমারে করে, সব তো ভালা ভালা। এমরা আমার, আমি 13খান করমু, নাইলে 15খান করমু, তুমার কিতা আয় যায় নে? তুমার কাম অইলো কি বেটিন, বেটিন বার করিয়া দিতায় তুমি। আমি যুদি হাফতা হাফতা বিয়া করি, তুমার বালা নায় নি? দুধর গাই বেচিয়া পয়সা দিছি তোরে, আর তুই এখন আমারে 13খান। না, দে, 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 তোর ভাই, 1 মিনিট, দে, দে, দে। দাদা, ইস্তাও কি এমরা আমার গেছে? আচ্ছা, হুনো, তে হুনো, থামা, মা তো লে রে, বাতাসি দেবো। শয়তান খারাপ। এরে, আউরে খানা দিলাই বলার জন্য, নাতিন সাই, নাতিন এগুলা দে, ঘুম ধরে যায় না। কলিজা ফাটা লাগাই দে। হ্যাঁ, আর কও, কুনু কষ্ট পাও? তুমি চাও না কষ্ট পাও? না, ইখান তো চাই না। বাতাসি, ইখান তো চাই না। বাতাসি তিন বিয়া অইছে তো, জানো তো। ইখান জানি জামাই তিনগু খাই লিছে। খাই লিছে, জামাই খাই লিছে, তুমার নাতি সময় যাইবো নি? সময় যাইবো নি? কিবা এটা খাই আল্লাহ করছি। ইলা তো অইতো পারে, লেংড়া লুংড়া লাইবো। ওই, মাত তো ফালাইবার কইছত না, তে এরকু কিতা করতাম, তে তাইর লগে মোটামুটি এক মাত মাতিলিছলাম, তোর গেছে আমি লুকাইছি, তাই মাতিছে, ঠিক আছে, মাতিলে আমিও এক জুতির জবান দিলাইছি নু। জবান দিলাইছো, ঠিক আছে, এখন দেখো, জবান দিলেও জবান ফিরানি যায়। ইতা অলা বাটর মানষর গেছে জবান দিলে মান সম্মানর ব্যাপার, ইতা মান সম্মানর ব্যাপার নায় নু। মাত অইলো রে, আমি বালা জামাই এগু মিলাইয়া দিমু। আমার গেছে আছে আর তো, বুঝছো না নি? আর তাইরে আইলে কইও, এখন বিয়া দিতায় নায়। তোমার নাতিনে মানের না, অলা কইলিবা, আর কিচ্ছু করার নাই, বুঝছো না নি? এগুলা কুনু লাইন নাই। আর না, এখন দংশিলিবো, নাগিন ইগু ছোবল মারি দিবো। তুমিও শেষ, তোমার নাতিনও শেষ, সারা শেষ। ই কিতা কস রে? তে কিতা করতাম কস? আর কুনু চিন্তা না, যা কইছি তা, কুনু গলার মাত না, ভালা অইবো। আর যে অইছে, নাতিনও কারো করে দেখাইলে, দেখিলে, দেখে দে। চা দুই জিনিস কইলি যাও না কিতা? না, চা খাই না, এখন চা সইলে। ও চা আমি বিয়ানে উঠিয়া হাবু দাবু করি আজি ষোলো কাপ খাই, আর পারছি না। তোমার ই পেট না ধরিয়া তো খাবার জাগা কিচ্ছু নাই, আর চা তো দেখি। তে এক কাম, গুয়া খাইবে নি তোরা? ওই, তোরা গুয়া খাইবো, মুখো তোরা জাম জাম করে। ও নাতিন, ও থালিখান লইয়া আয় তোরা, তোর দাদা আইছে। এ দে, এগু কিতা করতাম, তে কস না, আমি নু এক তিন বেফে জবরছি, জবান নু দিলাইছি। বাতাসি আইবো, বাতাসর লাগা। আইলে বাতাসি লাগা, এখন নাতিনও চায় মানতা না। ঠিকই মানে না, তাইও মানে না। আচ্ছা, ও। না, মাশাআল্লাহ, বড় অইছে, সুন্দর, সুন্দর, সুন্দর। আচ্ছা, যাও গি, যাও, ঘরো যাও, ঘরো যাও। কিতা কথা, আমি এক তিন বেফে জবরছি। জামাই উঁচা মোটা লাগবো জামাই। আই, চাই আছি, তুই ইসে ভাই, বুঝছো তুই? আর পয়সার লাগি চিন্তা করিস না। পয়সা, এনো পয়সা আমি চাইতাম না। তুমি কার নাতি? আমার তো। তাই এই তো চিন্তা করো। ওখান হইয়া তুই দিল খুশ করি নিছত। হইলে মাঝে মাঝে নু একো খুশা মারস তুই। কলিঞ্জাত গিয়া তোরে, ও যে দুধর গাই বেচিয়া পয়সা দিলাম তোরে। আমার একটা পয়সা কামো লাগছে নি কো? আমরার ফুব বাজুর আম গাছ অইছে, নগদ ভূতর সময়। সগুতে প্রায় সময় ভূতে ওলা বড় হইলে আরে বেড়া বেড়া করে। আমার ঠিক অই যায়। আচ্ছা, হজনি? আচ্ছা, তে এক কাম কর, আমার নাতিনর বিয়াখান শেষ করিলা। ওরা পয়সা আছে। আমার মাত হুনস না, নাতিনর বিয়াখান শেষ করিলা, করিয়ারলে তোরে বালা কুনু কবিরাজর গেছে লইয়া যাইমু আমি। আমার বালা কবিরাজ দেওয়া লাগে, আমার উফরি, উফরি, শক্ত উফরি। আয়, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। যা, কথাখান জাগাত রাখিস তে। আচ্ছা। আয়, হ্যাঁ। তুই হাতে খানা করি আবার শুনা। কিতা করে? ইগুর উপরে ভরসাও করতাম কিলা, ও এবার করতাম না কিলা? এমন এক মাত মাতিছে, মাত তো ফালাইবার নায়। ই বেটি ইগুর আগাগুড়ি নাই বা, ও বা, তাই কিগু মিলাইয়া দিব, খানো কিতা বাটো বলতা, দুই দিন বাদে আমার নাতিন ফালাইয়া যায় গি, তে আরেক মুসিবত। দেখা যাক যে বাবারে আল্লাহ, এক সিদ্ধান্ত লই নিতাম আই। সিদ্ধান্ত লই। বলতা বলান বলান করিও। তোমরা তো পরগনার মুরব্বি। ওই, কইতাম না। নাকি বললে কথা। আমার কিতা নাই, সারা কথা আছে আমার ওই যে। ও ঠাকু ভাই, ঠাকু ভাই, ও ঠাকু ভাই, ও ভাই চাও বেটা, অনো ঘুমার। ও ঠাকু ভাই, ও ভাই চাও বেটা, ঘুমার। ও ঠাকু ভাই, ও ঠাকু ভাই। কিতা, কিতা হইছে? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা রে, কিতা ব্যাপার? তুই নু কইলে জামাই লইয়া আইবে, জামাই বাপ দেখি লইয়া আইলে। দূর বা, কিতা কও, ওই তো জামাই। হ্যাঁ? জামাই নি ও? আচ্ছা, তো কিতার লাগি আইছো? ও কিতা কও বা? আমি নু কইলাম, তোমার নাতিনর লাগি জামাই লইয়া আইমু। ও আইলাম। হ্যাঁ? ই কিতা কস? কিওর জামাই, কার জামাই, কিতা করতে? আমি কুন দিন কইলাম? আমি তো এক বেড়া খাইলিছি, কিতার লাগি জামাই লইয়া আইতে? তোমার নাতিন বিয়া দিতায় কইলায়, কইলায় আমি জামাই লইয়া আইতাম, তো লইয়া আইলাম, অখন কিতা মাত মাতো? নাতিনর বিয়ার মাত মাতিছিলাম নি? আমার তো মনো অর না, নাতিনর বিয়া লইয়া তো আবো আমি চিন্তা করছি না। কিতা? তুমি দেখি অখন সুর পাল্টাই দিলায়, হ্যাঁ? আমারে কইলায় জামাই লইয়া আইতাম, লইয়া আইলাম। হক কথা কও চাইন, তুমি কিতা বাইঞ্জনর লগে কিছু চুক্তি উক্তি করছো না কিতা? ও, হুনো বা, হুনো, ইনো চুক্তিপত্রর মাতখানতা কি আইলো? আমি কইয়ার তো আমার একটা খেয়াল নাই। আমি কুনদিন মাতিছি নি, তোমারেও ঠিক মতো চিন পাইয়ার না, আমি সাতটা সাতটা দেখিয়ার, তোমার নাম জানি কিতা আছলো। কিতা কিতা মাত মাতো বা, হ্যাঁ? ই কিতা কয় বা? আমার তো এও ফাঁসা কইতে পানিত গেছে। আমারে কইতে কইলো, আইমু আর বিয়া করমু, লইয়া যাইমু গিয়া। ও জাগাত যে বেটা চিনেরও না। আমার তো কপালো কোনটা টান পড়ছে। ওই, কইলাম, একেবারে আসা। আমার তো খেয়াল নাই, আমি যে নাতিনর বিয়ার ব্যাপারে মাতছি করি। আর যদি মাতিয়াও থাকি, তে কুনবায় মনো কয় বেড়াছেড়া লাগিয়া মাতিছি। আমার প্রেশারর একটু সমস্যা, হাই প্রেশার, আখতা মাথাত উঠি যায়, উঠি গেলে আমি বুঝ পাই না, খানো কিতা করি, বুঝছো নি? আমি যা বুঝার বুঝছি, ও বাইঞ্জনর লগে কিছু চুক্তি করছো তুমি, ও বাইঞ্জনেও তোমারে কিছু পুশিং দিছে। আমি আজকে বাইঞ্জনর একদিন কি আমার একদিন, বাইঞ্জনরে আমি কাটিয়া পিস পিস করমু। ই কিতা কস? ই কিতা কস? আমি যা বুঝার বুঝছি, ও বাইঞ্জনরে আমি আইজ রাতি পিস পিস করি কাটিয়া, আর না তাইলে বিলাম করিয়া খাইমু। আয় বেটা, চল, ফুড়িন তোর অভাব নেই দেশো, চল। কিতা, কিতা কর? মাই গো মাই, চিন্তা করছো নি? বেটিগে কিতা করার, কিতা করে, কি জাতর তেজ দেখার? বিয়া অওয়ার আগে চিন্তা করতো না, এনিওয়ালা যদি পাওয়ার দেখায়, যদি বিয়া খান দিত আর কুনু থুড়া বায় বেড়া লাগলে, আমারে কইলো নে আইতা দিছে, যাইয়া টুকরা টুকরা করিলিতো, কি জাত পাওয়ার? মাই গো মাই, সাধের নায়, সাধের নায়, এমনে নায়। অউ ঘরানো যে তিনখান জামাই খাইছইন, তিন জামাই খাইয়া এর বাদে গাঁওত ঘুরের বেটি, হ্যাঁ? আল্লাহ। ও ভাই, ও ভাই, ও ভাই। এই, উবা না। আইজ তোরে কাটি আমি পিস পিস করমু। উবা বে। এই, উবা, হারাম, উবা না, উবা। উবা বে। আছে রে, ইগু বেটি, ইগু বেটি। ইগু লগে কিতা লাগি গেছে মনে হয়। যা রে হারাম যা। আইজ বেশি বেগতিকে গেছস গিয়া। তোর রেহাই নাই। আমি যেদিন পাইমু তোরে এদিন এই আইদা দিয়া পিস পিস করিয়া কাটমু। সামনের সপ্তাহ তো তুই ওদিকে যাইবে, তোরে ধরমু আমি। হায় রে হায়, হাঁটলো টুবা টুবা করিয়া। ই সপ্তাহ না, ই বছরও আর পাইতে নায়। বিয়া তোমার, আর হেরান আমার নানি।